ప్రైజ్ ది లార్డ్. సహోదరులారా, దేవుని స్తుతించుకుందాము. ఆదియందు భూమి ఆకాశములు సృజించిన దేవా మీకు స్తోత్రం. జలములపైన అల్లాడుచున్న ఆత్మదేవా మీకు స్తోత్రం. వెలుగు కమ్మని పలికిన దేవా మీకు స్తోత్రం. వెలుగు మంచిదైనట్టు చూచిన దేవా మీకు స్తోత్రం. వెలుగును చీకటిని వేరుపరిచిన దేవా మీకు స్తోత్రం. వెలుగునకు పగలని పేరు పెట్టిన దేవా మీకు స్తోత్రం. చీకటికి రాత్రి అని పేరు పెట్టిన దేవా మీకు స్తోత్రం. విశాలమునకు ఆకాశం అని పేరు పెట్టిన దేవా మీకు స్తోత్రము. ఆరిన నెలకు భూమి అని పేరు పెట్టిన దేవా మీకు స్తోత్రం. జలరాశికి సముద్రములని పేరు పెట్టిన దేవా మీకు స్తోత్రం. విత్తనములు ఇచ్చే చెట్లను ఫలవృక్షములను మొలిపించిన దేవా మీకు స్తోత్రం. పగటిని ఏలుటకు పెద్ద జ్యోతిని, రాత్రిని ఏలుటకు చిన్న జ్యోతిని నక్షత్రములు చేసిన దేవానికి స్తోత్రం. జీవము కలిగి చెలించు వాటిని పక్షులను సృజించిన దేవా మీకు స్తోత్రం. నీ స్వరూపమందు నీ పోలిక చొప్పున నరులను చేసిన దేవా మీకు స్తోత్రం. స్త్రీనిగాను పురుషునిగాను వారిని సృజించిన దేవా మీకు స్తోత్రం. వారిని ఆశీర్వదించి ఫలించి అభివృద్ధి పొంది విస్తరించుడి అని చెప్పిన దేవా మీకు స్తోత్రం. 7వ దినమును ఆశీర్వదించి పరిశుద్ధపరిచిన దేవా మీకు స్తోత్రం. నేలమట్టితో నరుని సృజించిన దేవా మీకు స్తోత్రం. నరునిని జీవాత్మగా చేసిన దేవా మీకు స్తోత్రం. నరునికి సాటి అయిన సహాయం చేసిన దేవా మీకు స్తోత్రం. హేబేలును అతని అర్పణను లక్ష్యపెట్టిన దేవా మీకు స్తోత్రం. సత్క్రియ చేయని ఎడల వాకిట పాపము పొంచియుండును అని చెప్పిన దేవా మీకు స్తోత్రం. రక్తం యొక్క స్వరము నేల నుండి మొరపెట్టుచున్నగా వినిన దేవా మీకు స్తోత్రం. హానోకు తీసుకొని పోయిన దేవానికి స్తోత్రం. నోవాహు నీ దృష్టిని నీ కృపను పొందననుగ్రహించిన దేవా మీకు స్తోత్రం. నోవాహుతో నిబంధన స్థిరపరిచిన దేవా మీకు స్తోత్రం. నీవును నీ ఇంటివారును ఓడలో ప్రవేశించుడి అని చెప్పిన దేవా మీకు స్తోత్రం. మహా అగాధ జలముల ఊటలన్నీ ఆకాశపు తూములు విప్పిన దేవా మీకు స్తోత్రం. అగాధ జలముల ఊటలను ఆకాశపు తూములను వర్షమును నిలిపివేసిన దేవా మీకు స్తోత్రము. నోవాహును అతని కుటుంబమును ఓడలో నుండి బయటకు రండి అని పిలిచిన దేవా మీకు స్తోత్రం. నరుడును బట్టి భూమిని మరలా శపించను అనిన దేవా మీకు స్తోత్రం. కోతకాలము, శీతోష్ణ కాలము, వేసవి కాలములు రాత్రింబవలు ఉండక మానవు అనిన దేవా నీకు స్తోత్రములు. నోవాహును అతని కుమారును ఆశీర్వదించి అభివృద్ధి పొందించిన దేవా మీకు స్తోత్రము. సమస్త చరములను పచ్చని కూర మొక్కలను ఆహారంగా ఇచ్చిన దేవా మీకు స్తోత్రం. మేఘములను ధనస్సు నుంచిన దేవా మీకు స్తోత్రం. భూజనులందరి భాషను తారుమారు చేసిన దేవా మీకు స్తోత్రం. అబ్రహామునకు ప్రత్యక్షమైన దేవా మీకు స్తోత్రం. శారాయిని బట్టి ఫరోని అతని ఇంటివారిని మహావేదనల చేత బాధించిన దేవా మీకు స్తోత్రం. షాలేము రాజుని మెల్కిషెదెకును రొట్టెను ద్రాక్షరసము తీసుకొని వచ్చిన దేవా మీకు స్తోత్రము. సర్వోన్నతుడగు దేవునికి యాజకుడా నీకు స్తోత్రము. యెహోవా వాక్యము అబ్రహాముకు దర్శనము వచ్చింది కనుక మీకు స్తోత్రము. నేను నీకు కేడమును బహుమానమును అత్యధికమగునని చెప్పిన దేవా మీకు స్తోత్రము. చూచుచున్న దేవా మీకు స్తోత్రం. సర్వశక్తి గల దేవా మీకు స్తోత్రం. నా సన్నిధిలో నడుచుచు నిందారహితుడివై ఉండువ అని చెప్పిన దేవా నీకు స్తోత్రం. అబ్రహాము సాగలపడి ఉండగా అతడితో మాట్లాడిన దేవా మీకు స్తోత్రం. అనేక జనములకు తండ్రి అనే నీ పేరు అబ్రహాము అని చెప్పిన దేవా మీకు స్తోత్రము. కానాను దేశమంతటిని నిత్య స్వాస్థ్యముగా ఇచ్చిన దేవా మీకు స్తోత్రం. ఇష్మాయేలును గురించి చేసిన మనవి వినున దేవా మీకు స్తోత్రం. ప్రభువా, మీ కటాక్షము నా మీద నున్న ఎడల ఇప్పుడు నీ దాసుని దాటిపోవద్దు అనే నా మనవి విని నిలిచి ఉన్న దేవా మీకు స్తోత్రం. యెహోవాకు అసాధ్యమైనది ఏదైనా ఉన్నదా అనే దేవా మీకు స్తోత్రం. 10 మందిని బట్టి నాశనం చేయక ఉందునని దేవా మీకు స్తోత్రం. సొదొమ మనుషులను కనుమర్పు కలుగజేసిన దేవా మీకు స్తోత్రము. లోతు కుటుంబంపై కనికపడిన దేవా నీకు స్తోత్రము. సొదొమ మీదను గొమొర్రా మీదను గంధకమును అగ్నిని కురిపించిన దేవా మీకు స్తోత్రము. అబీమెలెకును పాపము చేయకుండా అడ్డగించిన దేవా మీకు స్తోత్రము. ప్రవక్త నీ కొరకు ప్రార్థన చేయును నీవు బ్రతుకుతావు అనిన దేవా మీకు స్తోత్రము. శారను దర్శించిన దేవా మీకు స్తోత్రం. చిన్నవారి మొరను విన్న దేవా మీకు స్తోత్రం. హాగరి కన్నులు తెరిచి నీటి ఊటలు దయచేసిన దేవా నీకు స్తోత్రము. యెహోవా చూచుకొనిన దేవా మీకు స్తోత్రము. కృపా సత్యమును చూపటకు మానలేదు కనుక దేవానికి స్తోత్రము. ఇది యెహోవా వలన కలిగిన కార్యము గనుక దేవా మీకు స్తోత్రము. ప్రయాణమును సఫలము చేసిన దేవా మీకు స్తోత్రము. ఇస్సాకును ఆశీర్వదించిన దేవా మీకు స్తోత్రము. ఇస్సాకు ప్రార్థన వినిన దేవా మీకు స్తోత్రం. రెబెకా గర్భము తెరిచిన దేవా మీకు స్తోత్రము. యాకోబునకు తోడయుండి వెళ్ళు ప్రతి స్థలములో కాపాడు దేవా మీకు స్తోత్రం. లేయా ద్వేషింపబడుట శ్రమపడుట చూచిన దేవా మీకు స్తోత్రము. మంచి బహుమతి దయచేసిన దేవా మీకు స్తోత్రం. రాహేలును జ్ఞాపకము చేసుకుని ఆమె మనవి విని గర్భము తెరిచిన
దేవా మీకు స్తోత్రము. యాకోబు పాదము పెట్టిన చోటలా ఆశీర్వదించిన దేవా మీకు స్తోత్రము. యాకోబు ఇశ్రాయేలుగా మార్చిన దేవా మీకు స్తోత్రము. ముఖాముఖిగా ముఖమును చూచిన యాకోబును బ్రతికించిన దేవా మీకు స్తోత్రం. ఇశ్రాయేలు దేవుడే దేవుడు అని దేవా నీకు స్తోత్రము. యాకోబు ప్రయాణమైనప్పుడు నీ భయము వారి చుట్టూ పట్టణము చుట్టూ ఉన్నది దేవా మీకు స్తోత్రము. బేతేలు దేవా మీకు స్తోత్రం. యాకోబు నీవు ఫలించి అభివృద్ధి పొందు అనిన దేవా మీకు స్తోత్రం. యోసేపునకు తోడయుండి వర్ధిల్లింప చేసిన దేవా మీకు స్తోత్రం. యోసేపునకు తోడయుండి అతను చేయనిదంతయు సఫలము చేసిన దేవా మీకు స్తోత్రము. యోసేపునకు తోడయుండి వివేక జ్ఞానములిచ్చిన దేవా మీకు స్తోత్రము. యాకోబు అని ఇశ్రాయేలును పిలిచిన దేవా మీకు స్తోత్రం. నేనే దేవుడను నీ తండ్రి దేవుడను, ఐగుప్తుకు వెళ్ళుటకు భయపడకు అనిన దేవా నీకు స్తోత్రం. నీకు భయపడిన మంత్రస్థానులకు మేలు చేసి వంశాభివృద్ధి కలుగన చేసిన దేవా నీకు స్తోత్రం. మోషేకు పొద నడిమి నుండి అగ్నిజ్వాలల్లో ప్రత్యక్షమైన దేవా మీకు స్తోత్రము. నీ పాదముల నుండి చెప్పులు విడువము అని చెప్పిన దేవా మీకు స్తోత్రం. నీవు నిలిచి ఉన్న స్థలము పరిశుద్ధ ప్రదేశం అనిన దేవా మీకు స్తోత్రం. అబ్రహాము, ఇస్సాకు, యాకోబులు దేవుడుగా చెప్పిన దేవా మీకు స్తోత్రం. నిశ్చయంగా నేను నీకు తోడయుందును అనిన దేవా మీకు స్తోత్రం. నేను ఉన్నవాడను అనువాడను అని చెప్పిన దేవా నీకు స్తోత్రం. నేను నీ నోటికి తోడయుండి నీవు పలుకవలసినది బోధించేదను అనిన దేవా మీకు స్తోత్రం. మీ పక్షమును యుద్ధములు చేయుదను అనిన దేవా మీకు స్తోత్రం. యెహోవా ఈరే నా బలము నా గానము దేవా మీకు స్తోత్రము. యెహోవా యుద్ధశూరుడా దేవా మీకు స్తోత్రము. ఫరో రథములను అతని సేనలను సముద్రములో పడదోసిన వాడా నీకు స్తోత్రము. యెహోవా నీ దక్షిణ హస్తము బలమైనది, అతిశయించును దేవా మీకు స్తోత్రము. వేల్పులలో నీ వంటి వాడెవడ దేవా నీకు స్తోత్రము. పరిశుద్ధతను బట్టి నీవు మహనీయుడవు దేవా మీకు స్తోత్రము. స్తుతి కీర్తనను బట్టి పూజ్యనీయుడ దేవా నీకు స్తోత్రము. అద్భుతములు చేయి దేవుడవు దేవా మీకు స్తోత్రములు. దేవా నీకు మహిమ మహిమ మహిమ. దేవుడు